హలో అండి. ఈరోజు వీడియోలో మన క్లాసెస్‌లో భాగంగానే మనకి టైలరింగ్‌లో ఎక్కువగా ఉపయోగపడే కొన్ని వస్తువులు, అలాగే మన దగ్గర ఉంచుకోవాల్సిన కొన్ని వస్తువుల గురించి చెప్తాను. ఫస్ట్ అయితే మనకి చాలా అవసరమండి సిజర్ అనేది. ఇది తెలియని వాళ్ళు ఉండరనుకోండి ప్రతీదీని. కాకపోతే నేను కొంచెం మీకు ఐడియా కోసం కొత్తగా నేర్చుకున్న వాళ్ళు ఇవన్నీ మీ దగ్గర ఉంచుకోండి అని ముందుగా చెప్తున్నాను. ఫస్ట్ అయితే సిజర్ ఎప్పుడు గూడా మనకు అవసరమండి. ఇలా మీరు ఇలా ఇటువంటి సిజర్స్ అయినా తీసుకోవచ్చు. లేదంటే ఇనుపవి ఉంటాయి కదా! అవైనా తీసుకోవచ్చు. తర్వాత మనకి ఎక్కువ అవసరమయ్యేది టేప్. ఈ టేప్ వల్ల మనం మెజర్‌మెంట్స్ కానీ, ఏదైనా సరే టేప్ లేకుండా మనం బ్లౌజెస్ అవి స్టిచ్చింగ్ చేయలేం. ఎంత ఆది బ్లౌజ్‌తో స్టిచ్ చేసినా మనకి టేప్ అనేది చాలా అవసరమండి. టేపుతో మనకి ప్రతి చోటన అవసరం ఉంటుంది. సో, మనకి టేప్ అనేది కూడా ఉండాలి మన దగ్గర ఎప్పుడు. అలాగే ఈ బీస్ ముక్కలంటారండి వీటిని. వీటిని మార్కింగ్‌కి అవి యూజ్ చేస్తుంటారు. వీటిని ఎందుకు అంటే వీటితో మనకి మార్కింగ్ అనేది చాలా వస్తుందండి. కాబట్టి అవి కూడా మీరు ఉంచుకోండి దగ్గరగా. అలాగే స్క్రూ డ్రైవర్స్ ఎప్పుడు మన దగ్గర ఉండాలి. ఎందుకంటే ఎప్పుడు ఏ రిపేర్ వస్తుందో తెలీదు కాబట్టి ఇవి పెద్దది, చిన్నది ఇలా మీ దగ్గర ఉంచుకుంటే ఎప్పుడైనా మనకి రిపేర్ వచ్చినప్పుడు మనమే రిపేర్ చేసుకోవచ్చు. అలాగే ఇంకా మనకి కావాల్సిన వస్తువులు ఏంటి అంటే ఇలా హుక్సులు, దారాలు, మిషన్ సూదులు, నార్మల్ సూదులు ఇవన్నీ కూడా మన దగ్గర ఉంచుకోవాలి. ఇవన్నీ మనం మిషన్ ఆయిల్ ఒకటి ఇవన్నీ కూడా మన దగ్గర ఉంచుకోవాలి. అలాగే ఇంకేం కావాలి అంటే ఎలాస్టిక్ ఎప్పుడైనా ఏదైనా అవసరం వచ్చు మనకి ఎలాస్టిక్ కూడా మన దగ్గర ఉంచుకుంటే మంచిదండి. అలాగే బ్లౌజెస్‌కి అవి పైపింగ్ వేయడానికి పైపింగ్ థ్రెడ్, జిప్స్ ఇలా ఇంకా హుక్స్, ఇంకా స్టీల్ హుక్స్ అవన్నీ కూడా మనము దగ్గర పెట్టుకుంటే చాలా మంచిది. అంటే అత్యవసరంగా అయితే ఇవి ఉంచుకోండి. ఇదొచ్చేసి కర్వ్ స్కేల్ అనమాట. ఇది ఇలా యూ షేప్‌లో ఉన్నట్టు ఉంటుంది మనకి. మనకెప్పుడైనా రౌండ్‌లు తిరగట్లేదు అన్నప్పుడు ఈ స్కేల్ యూజ్ చేసి చక్కగా సర్కిల్, యూ షేప్ అవి డ్రా చేసుకోవచ్చనమాట. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి.